자기 번호 좀.. 힘들어요 고백할 거 있어 얼굴 채끌 얼굴 채끌 나오냐? 너가 담아봐봐 아찔 공문으로 들어갔어 저기 번호 좀 어디 사세요? 도착 황금 배가 많아 금방 공무원 알겠어 아멘 돼지고기 너무 맛있어 응 나 거기 친구가 매치 좋아해가지고 어때? 맛있어 진짜? 응 맛있어 맛있어? 나 향이 괜찮은데? 괜찮아? 완전 맛있겠다 세지 않고 딱이야 이것도 맛있는데? 이거 더 좋아? 응 맛있어 너무 맛있어 맛있다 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 전공이 풀린 것 같은데 힘들어요 안 보여 나 힘들어요 불갈수는 있잖아 야 배울수는 있잖아 너무 가까이 있네 진짜 나 고백할 거 있어 그때 놀러 갔잖아 너네 집에 근데 그렇게 놀고 나서 이제 집에 차 타고 딱 가는데 너랑 별로 못 논 거 같아가지고 눈물이 나서 고이는 거야 또 눈물이 고이거라 근데 왜 이러는 거야 이거 먹었겠네 이때 더워 왜 너가 너무 잘생긴 거 같아 이거 어떻게 다녀? 잘 나왔어? 빨리 얘기해 갖고 싶어? 빨리 얘기해 아니요 안 괜찮게 계시겠는데요 아 아 추워 노래 부르면 더워질 거야 이게 여기 차 하나에 몇 고기지? 좀 넣어보자 이거 들어 올려 먼저 한 번 볼까요? 아 아 아 아 아 아 그대 맞은 거는 너무 힘들어 아 아 아 아 아 아 아 아 꽃들 속에서 꽃다가 보면 안산이 이렇게 너를 또 이렇게 너를 다시 원하더라도 소통 So tired of tears 아깝다 뚜루뚜루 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 다가가면 이리로라니 영화도 저런 내 곁을 지나가고 내 마음의 박물처럼 아이처럼 뛰어가지 않아도 바람이 따라 떠나가지 않아도 I don't know you 서울들 반면 심장 점점 지렀다 음 지렀다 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 나는 못 찍어야 되죠? 롤리 쳐주세요 롤리 ㅋㅋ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 